Hi everyone, welcome to RCube Maths. Your Rajshekar, Faculty of Mathematics. So RRB ND PC ki sambandhinchina previous papers explanation lo bhaganga. So intavaraku manamu March 28th na jarigina shift 1 paper gurinchi telusukunnam. So ee roju March 29th na jarigina paper gurinchi manamu ee roju telusukundam. So andulo bhaganga modati prashna chudandi. So ikkada manaku मैथमेटिकल ऑपरेशंस अने टॉपिक संबंधी इवड़ जी सो फर्स्ट क्वेश्चन एंटे मन को इफ ए इज इक्वल टू इनटू बी इज इक्वल टू डिवीजन एंड सी इज इक्वल टू प्लस अच्छे फाइंड द वैल्यू ऑफ 7a 5c 1b 6 अना सो इंदुला मन को एबीसी प्लस सिंबल्स इच्छा का फस्ट आ सिंबल्स मन सब्स्टिट्यूट चेद्दाम 7 a means into 5 so c means plus 1 b means division 6 write as it is so idi manamu first cheyavalsina pani substitution pratikshepinchali second one ni malli idi simplify cheyalante bodomas rule prakaram manamu cheyali सो अंदे फस्ट मन को ब्राकेट्स आफ् डिविजन मल्टिप्लिकेशन एडिशन सब्ट्रैक्शन आर्डर फॉलो कावाली अयिते इक्कड़ मन को ब्राकेट्स आफ् लेदु काबट्टी सो फस्ट मन डिविजन चेयाली सो डिविजन एक्कड़ उंदो डिविजन मन अंडरलाइन चेसी डिविजन सिंप्लीफाई चेयाली सो 7 इंटू 5 प्लस 1 डिवाइडेड बाय 6 अवुतुंदि सो नेक्स्ट मल्टिप्लिकेशन 7 इंटू 5 35 अवुतुंदि प्लस 1/6 सो नेक्स्ट वन एडिशन सो दट इज इक्वल टू 35 1/6 मन को आंसर अच्छे मन को ऑप्शंस इवे सो मन को इधी राइट आंसर राइट मेथड राइट नेक्स्ट क्वेश्चन चूद्दाम अट ए टेलीफोन एक्सचेंज 3 फोन्स रिंग्स अट इंटरवल्स ऑफ 20 सेकंड्स 24 सेकंड 30 सेकंड्स If they ring at it together at 11:25 a.m., will they next ring together? అన్నాడు. ఒక టెలిఫోన్ ఎక్స్‌చేంజ్ లో మూడు ఫోన్లు వరుసగా మనకు సో 20 సెకండ్స్ 20 సెకండ్స్ 24 సెకండ్స్ 30 సెకండ్స్ కాల వ్యవధిలో పోగుతాయి అన్నమాట. సో అవన్నీ ఒకేసారి 11:25 a.m. కు మోగిన తర్వాత मरी नेक्स्ट अन्नी सारी एप्पुडु मोगुतायने मोडल गत रिपीटेड मोडल सो रिपीट रिपीटेड मोडल मरी गत 28 जरिगिन पेपर लो कूडा अडगडम जरिगिंदी सो इक्कड मनं सिंपल चेयालंटे मोदटी बेल्लु प्रति 20 सेकंड्लकु ओकसारी मोगुतुंदी अंटे इक्कड मनकु 20 मल्टिपल्स वस्तायि सो रेंडव बेल्लु प्रति 24 सेकंड्लु अंटे 24 48 72, 96, 24 multiples. So 30, 60, 90, 120 seconds ila vastai. So ante manam ikkada manam em cheyalante so LCM find out cheyali. LCM. So LCM find out cheyalante simple ga manamu ee veetlo edo oka number teeskoni aa number yokka multiples raasi ee least number aithe migilina vaadito divide avutundi adi LCM avutundi. So ippudu 30 teeskunnappudu so 30 60 30 అనేది 24 తో పోదు 60 అనేది మనకు 24 తో డివైడ్ కాదు నెక్స్ట్ మల్టిపుల్ 90 90 24 తో పోదు 20 తో డివైడ్ కాదు సో 120 సో 20 తో డివైడ్ అవుతుంది అలానే 24 తో కూడా డివైడ్ అవుతుంది సో LCM వచ్చేసి మనకి ఏమవుతుంది అంటే 120 అంటే ఇక్కడ 120 సెకండ్స్ అవుతుంది అన్నమాట సో 120 సెకండ్స్ సో 120 సెకండ్స్ మీన్స్ 2 మినిట్స్ 2 మినిట్స్ ఇచ్చిన సమయం మనకు 11:25 a.m. అన్నాడు అంటే సో 11 అవర్స్ 25 మినిట్స్ 0 సెకండ్స్ అన్నమాట మనకు 2 మినిట్స్ కాబట్టి సో 2 మినిట్స్ యాడ్ చేస్తే సో 11:27 0 సెకండ్స్ మనకు ఆన్సర్ అవుతుంది సో దిస్ ఇస్ అవర్ సో మినిట్స్ సెకండ్స్ సో 11:27 మనకు
बी लो इवडम जरिगिंदी राइट मरी बी उंडे ऑप्शन चूसुकोनी मनम आंसर चूज चेयालि राइट नेक्स्ट क्वेश्चन चूद्दाम द बिलो टेबल्स गिव्स राइस प्रोडक्शन इन ईच इयर अन्नाडु राइस प्रोडक्शन इन ईच इयर ओक संवत्सरंलो सो राइस उत्पत्ति गुरिंचि मन समाचारं इवडम जरिगिंदी सो रीड अंड आंसर द फॉलोइंग क्वेश्चंस अन्नाडु सो 2005 లో మనకు 325 టన్స్ ప్రొడక్షన్ జరిగింది ఇవన్నీ మనకు టన్స్ లో ఇవ్వడం జరిగింది 1 టన్ ఈజ్ ఈక్వల్ టు 1000 కిలోగ్రామ్స్ 2006 2007 2008 2020 2009 లో ఇవ్వడం జరిగింది రైట్ సో ఫస్ట్ క్వశ్చన్ మనం చూస్తే సో వాట్ ఈస్ ద ఇంక్రీజ్డ్ పర్సంటేజ్ ఆఫ్ ప్రొడక్షన్ ఇన్ 2009 కంపేర్ టు ది 2005 అన్నాడు సో మనకు 2005 తో కంపేర్ చేస్తే 2009 లో ప్రొడక్షన్ ఎంత ఇంక్రీజ్ అయ్యింది అనేది మనకు పర్సంటేజ్ లో కనుగొమన్నాడు ఎంత పర్సంటేజ్ ఇంక్రీజ్ అయ్యింది అనేది క్వశ్చన్ రైట్ సో ఒకసారి చూస్తే మనకు 2009 లో వచ్చే పాటికి మనకు సో 2009 లో 495 టన్స్ సో 495 టన్స్ అవుతుంది 2009 లో అలానే 2005 తీసుకున్నప్పుడు 2005 తీసుకున్నప్పుడు 325 అవుతుంది సో మనం ఇక్కడ డిఫరెన్స్ కనుక్కుంటే సో 170 టన్స్ అవుతుంది రైట్ సో దీన్ని మనము 325 లో ఎంత శాతమో చెప్పాలి అంటే 170 అనేది 325 లో పర్సంటేజ్ మనము లెక్క కట్టాలి సో ఈ విధంగా క్యాలిక్యులేషన్ చేసి చేయొచ్చు లేదంటే సింపుల్ గా మనము చూడండి సో మనకి ఇచ్చిన ఆప్షన్స్ బట్టి కూడా మనం ఆన్సర్ చేయవచ్చు అన్నమాట రైట్ ఇచ్చిన ఆప్షన్స్ లో మనకు 38.1% 29.2% అలానే 52.3% 46.3% ఇచ్చాడు సో ఇక్కడ మనకు 325 లో 170 అనేది చూడండి అప్రాక్సిమేట్లీ మనకు అంటే సో 325 తీసుకున్నప్పుడు 10% 100% 325 తీసుకున్నప్పుడు ఇందులో 50% సో ఇందులో 50% సో 162.5 ఉంది సో మనకు ఇంకా ఎక్కువగా ఉంది అంటే 170 ఉంది సో ఇక్కడ 50% 162.5 అంటే మనకు ఆన్సర్ 170 కాబట్టి సో 170 ఇస్ గ్రేటర్ దన్ 50% సో గ్రేటర్ దన్ 50% అంటే మనకు ఇచ్చిన ఆప్షన్స్ లో ఒకటే ఉంది सो 52.3% ఇదొక్కటే ఉంది కాబట్టి సో సింపుల్ గా మనం ఇలా చేయొచ్చు జనరల్ క్యాలిక్యులేషన్ ఏమీ అవసరం లేకుండా లాజికల్ గా మనం ఇచ్చిన ఆప్షన్స్ బట్టి కూడా చేయొచ్చు లేదంటే మనం ఎగ్జాక్ట్ గా ఈ ప్రాసెస్ లో క్యాన్సిలేషన్ చేసి కనుకోవాలి సో లేదంటే ఈ ప్రాసెస్ లో కూడా అప్రాక్సిమేట్ వాల్యూ మనం కనుకోవాలి 50% నెక్స్ట్ 1% కనుకొని ఇలా కూడా చేయొచ్చు రైట్ ఆన్సర్ ఇస్ 52.3% అవుతుందన్నమాట Right, next question chuddha. What was the average production of rice in the period 2005 to 2009 annadu? So, manaku average production adagadam jarigindi. So, ee average enta anedi question. 2005 nunchi 2009 varaku. So, deeniki basic formula apply cheyochu. So, average is equal to sum of all observations by total number of observations. సో ఈ మెథడ్ కాకుండా షార్ట్ కట్ లో కూడా మనము చేయొచ్చు సో ఆ షార్ట్ కట్ మెథడ్ ఎలా విధంగా చేయొచ్చు అంటే ఫస్ట్ అజ్యూమ్డ్ యావరేజ్ తీసుకుందాం సో అజ్యూమ్డ్ యావరేజ్ మనకు అజ్యూమ్డ్ యావరేజ్ ఏ వాల్యూ అయినా తీసుకోవచ్చు అయితే వీటన్నిటికి దగ్గరగా ఉండే వాల్యూ తీసుకుంటే మనకు త్వరగా సింప్లిఫై చేయొచ్చు సో ఇక్కడ మనము 400 తీసుకుందాం అజ్యూమ్డ్ యావరేజ్ మనము 400 తీసుకుందాం సో ఈ 400 కన్నా మనకు ఎక్కువగా ఉండేవి వాల్యూస్ ఒకవైపు సర్ప్లస్ డిఫిషియట్ తక్కువగా ఉండే వాల్యూ ఇంకొక వైపు తీసుకుందాం ఫస్ట్ అబ్జర్వ్ చేస్తే 325 అంటే మనకు 400 కన్నా ఇంకా 75 తక్కువ ఉంది -75 సెకండ్ వన్ 438 అంటే +38 సో థర్డ్ వన్ వచ్చేసి 29 ఎక్కువగా ఉంది +29 సో ఇక్కడ 258 అన్నప్పుడు మనకు 400 కన్నా 142 తక్కువగా ఉంది సో అంటే -142 అన్నమాట 495 అంటే మనకు 400 కన్నా 95 ఎక్కువగా ఉంది సో ఇప్పుడు ఈ
టోటల్ చేసేద్దాం. 7217 మైనస్ 217 అవుతుంది. సో ఇక్కడ మనకు 22 7 6 162 అవుతుంది, ప్లస్ 162. సో ఈ రెండింటి మధ్య డిఫరెన్స్ మనం కనుక్కుంటాం. 217 162 డిఫరెన్స్ మనము కనుక్కుంటే సో 5 సో 55 అవుతుంది, మైనస్ 55. అంటే ఏమి? సో మనము ఈ మైనస్ 55 సమ్ డిఫరెన్స్ అన్నమాట, సమ్ డిఫరెన్స్. సో మొత్తం అబ్జర్వేషన్స్ మనకు 5 ఉన్నాయి కాబట్టి సో యావరేజ్ డిఫరెన్స్ కనుక్కుంటే సో ఈ యావరేజ్ డిఫరెన్స్ మనకు 55 డివైడెడ్ బై 5 అబ్జర్వేషన్ చేస్తే 11. సో మైనస్ 11 వస్తుంది. మనము అనుకున్నది 400 కాబట్టి ఇందులో మైనస్ 11 సబ్ట్రాక్ట్ చేస్తే సో కరెక్ట్ యావరేజ్ వచ్చేసి 389. సో ఇది మనం ఇలా సింపుల్గా కూడా చేయొచ్చు. ఇది కొంచెం మీరు ప్రాక్టీస్ చేస్తే బిగ్ వాల్యూస్ ఇచ్చినప్పుడు చాలా ఈజీగా చేయవచ్చు అన్నమాట. 389 ఆన్సర్ అవుతుంది. సో మనకు 389 మనకు బి ఇచ్చాడు, ఆప్షన్ బిలో ఇచ్చాడు. ఆప్షన్ బి ఉండే ఆప్షన్ కూడా మనం చూసుకోవాలి, 1 0 2 0 3 0 4 అనేది. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో వాట్ వాజ్ ద డిక్లైన్ ఇన్ ప్రొడక్షన్ ఇన్ ఇయర్ 2008 కంపేర్డ్ టు 2007? రైట్, సో మనకు 2007తో కంపేర్ చేసినప్పుడు 2008లో మనకు ప్రొడక్షన్ ఎంత శాతం తగ్గిందనేది క్వశ్చన్. సో ఒకసారి మనకు అబ్జర్వ్ చేస్తే 2008లో ప్రొడక్షన్ మనకు 258 టన్స్ ఇవ్వడం జరిగింది. అలానే 2007లో, సో 2007లో అన్నప్పుడు 429 టన్స్, అంటే డిఫరెన్స్ వచ్చేసి మనకు సో 170 టన్స్. సో ఇది మనకు డిఫరెన్స్ అన్నమాట, అంటే మనకు 170 టన్స్ తగ్గింది. దేంతో కంపేర్ చేసినప్పుడు సో ఈ 171 టన్స్ 429లో మనకి ఎంత పర్సంటేజ్ అనేది ఇక్కడ కనుక్కోవాలి, ఇది ప్రశ్న. సో క్లియర్గా మనము ఇది సింప్లిఫై చేసినా ఒకటే, లేదా మనకు సో 100% 429 తీసుకున్నప్పుడు సో ఇందులో మనకు 10% వాల్యూ వచ్చేసి 42.9 అవుతుంది. సో ఇందులో మనకు అప్రాక్సిమేట్లీ 171 అంటే 42.9, చూడండి 4 times 40% కనుక్కుందాం. 4తో మల్టిప్లై చేసినప్పుడు 4 9 36, 4 2 8 3 11 11, సో 4 3 4 4 16 1 17, సో 171.6 వస్తుంది, అంటే నియర్లీ ఈక్వల్ టు 171. సో మరి మనకి ఇచ్చిన ఆప్షన్స్లో ఆప్షన్ ఏలో ఉంది 41 40%, అంటే జస్ట్ అప్రాక్సిమేట్లీ ఈక్వల్ టు అనమాట. సో కాబట్టి మనం ఈ విధంగా కూడా చేయవచ్చు 40% ఆన్సర్, ఇలా సింపుల్గా చేయవచ్చు. సో 10% తీసుకొని ఇచ్చిన ఆప్షన్స్లో మనకు, అంటే ఇది ఎలా తెలుస్తుందంటే 10% 42.9 అంటే 43, 4 times 5 times అన్నప్పుడు ఇంకా ఎక్కువగా అవుతుంది మనకు. 5 times అంటే 50% అంటే సో 200 కన్నా ఎక్కువ అవుతుంది కాబట్టి 40% క్యాల్కులేట్ చేస్తే సో 171కు నియర్గా ఉంది కాబట్టి 40% ఆన్సర్. సో ఈ విధంగా సాల్వ్ చేయవచ్చు. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ కూడా మ్యాథమెటికల్ ఆపరేషన్కి సంబంధించిన ప్రశ్న ఇవ్వడం జరిగింది. సో ఇక్కడ ఇచ్చిన సింబల్ సబ్స్టిట్యూషన్, సో ఏ విధంగా మనకు ఇచ్చాడో ఆ సబ్స్టిట్యూషన్ ప్రకారం మనము ఇచ్చిన ప్రశ్నలో సబ్స్టిట్యూట్ చేసి ఆన్సర్ ఈజీగా కనుక్కోవచ్చు. రైట్, సో ఇక్కడ చూడండి 32 నంబర్ యాస్టీజ్గా రాసి, సో మనకు సో ఇక్కడ ఇచ్చిన సింబల్ ప్లేస్లో డివిజన్ సబ్స్టిట్యూట్ చేస్తాం, 4 యాస్టీజ్ రాస్తాం. సో అలాగే మనకు క్యాప్ ప్లేస్లో ఇంటూ ఇచ్చాడు, ఇంటూ సబ్స్టిట్యూట్ చేస్తాం, 7 యాస్టీజ్. యాష్ ప్లేస్లో మనకు ప్లస్ ఇచ్చాడు కాబట్టి ప్లస్ సబ్స్టిట్యూట్ చేస్తాం, సో 5. సో ఇది సబ్స్టిట్యూషన్ ఫస్ట్, మనం ఫస్ట్ స్టెప్ సబ్స్టిట్యూషన్ ప్రతిక్షేపణ. నెక్స్ట్ బొడోమోస్ రూల్ ప్రకారం సాల్వ్ చేయాలి. సో ఇందులో ఫస్ట్ మనం ఏం చేయాలంటే డివిజన్,
सो 32 नु 4 तो डिवाइड चेस्ते 8 वस्तुंदि. नेक्स्ट 8 इंटू 7 प्लस 5. नेक्स्ट मल्टीप्लिकेशन. सो मल्टीप्लिकेशन चेस्ते 56, 8 7 56 प्लस 5. सो नेक्स्ट एडिशन. सो दैट इज इक्वल टू 61. 61 मन को बी इवेदन जरिगिंदि. आ बी इच्चिन ऑप्शन मन को 3 अन्नमाट. सो ई विधंगा मनम चेयवच्चु. राइट, नेक्स्ट क्वेश्चन चूद्दाम. ఇక్కడ మనకు కాంప్రెషన్ ఇవ్వడం జరిగింది. పారాగ్రాఫ్ ను చాలా జాగ్రత్తగా చదవాలి. సో ఇందులో చూడండి. సో బిందు ఈజ్ స్టాండింగ్ ఎగ్జాక్ట్లీ ఇన్ ద మిడిల్ ఆఫ్ ఎ లైన్ ఆఫ్ గర్ల్స్. ఆశ ఈజ్ 6th టు ది లెఫ్ట్ ఆఫ్ బిందు అండ్ రితు ఈజ్ 16th టు బిందుస్ రైట్ అని ఇవ్వడం జరిగింది. సో ఇన్ఫర్మేషన్ ప్రకారం మనము ఒక అరేంజ్మెంట్ అనేది వేసుకోవాలి. సో లీనియర్ అరేంజ్మెంట్ మనకు బిందు ఈజ్ స్టాండింగ్ బిందు అనే అమ్మాయి ఆ వరుసలో ఎగ్జాక్ట్ గా మధ్యలో ఉంది అని అర్థం. సో ఇప్పుడు దానికి తగ్గట్టుగా మనకు సో ఒక అరేంజ్మెంట్ సో బిందు ఇలా రాసుకొని సో బిందు ఈజ్ మిడిల్ మిడిల్ ఉంది. రైట్, ఆశ ఈజ్ 6th టు ది లెఫ్ట్ ఆఫ్ బిందు. సో ఇక్కడ మనకు ఒకవేళ ఈ విధంగా తీసుకున్నప్పుడు బిందుకు లెఫ్ట్ సైడ్ రైట్ సైడ్ ఇలా తీసుకుంటే సో లెఫ్ట్ సైడ్ 6th ప్లేస్. లెఫ్ట్ సైడ్ 6th ప్లేస్ అంటే ఇక్కడ మనకు 6th లెఫ్ట్ సైడ్ 6th వచ్చేసి మనకు ఆశ ఆశ ఇవ్వడం జరిగింది. అప్పుడు వీరిద్దరి మధ్య 5 గర్ల్స్ ఉంటారు. వీరిద్దరి మధ్య 5 గర్ల్స్. సో అప్పుడు 5 గర్ల్ మెంబర్స్ ఉంటారు కాబట్టి ఈమె 6th ప్లేస్ లో ఆశ ఉంటుంది. నెక్స్ట్ కండిషన్, రితు ఈజ్ 16th టు ది బిందుస్ రైట్. సో బిందుకు రైట్ సైడ్ మనకు 16th ప్లేస్ లో ఎవరు ఉంటారంటే రితు ఉంటుంది. మరి ఈమె 16th ప్లేస్ అంటే వీరిద్దరి మధ్య మనకు 15 గర్ల్స్ ఉంటారు. సో 15 గర్ల్స్. సో ఇలా 1 2 3. సో ఇలా మనకు 15 మెంబర్స్ ఉంటారు 16th ప్లేస్. రైట్, సో ఇప్పుడు ఈ ఇన్ఫర్మేషన్ మీద మనకు ఒకసారి ప్రశ్న చూద్దాం. మరి మొత్తం ఎంతమంది ఉన్నారనేది కూడా ఒకసారి చూద్దాం. సో ఇక్కడ బిందు మిడిల్ ప్లేస్లో ఉంది కాబట్టి సో బిందుకి మనకు రైట్ సైడ్ చూడండి 16 మెంబర్స్ ఉన్నారు. సో రైట్ సైడ్ మనకు 16 మంది ఉన్నారు. సో ఇక్కడ ప్లస్ బిందు. మరి మిడిల్ అన్నప్పుడు ఇక్కడ కూడా మనకు 16 మంది తీసుకోవాలి. సో ఇక్కడ కూడా మనకు 16 మంది తీసుకోవాలి. అప్పుడు టోటల్ వచ్చేసి మనకు 33 మెంబర్స్ అవుతారు. సో టోటల్ 33 మెంబర్స్ అన్నమాట ఆ వరుసలో ఉన్నది. రైట్, ఫస్ట్ క్వశ్చన్ చూద్దాం. సో వాట్ ఈజ్ ఆశాస్ పొజిషన్ ఇన్ ద లైన్. సో ఆశా పొజిషన్ ఏంటి అనేది మనకు అడగడం జరిగింది. సో ఒకసారి అబ్జర్వ్ చేస్తే మనకు ఇక్కడ 6 మెంబర్స్ అన్నప్పుడు ఆశా కన్నా ముందు మనకు 10 మెంబర్స్ ఉంటారు, 10 గర్ల్స్ ఉంటారు. సో ఆశా కన్నా ముందు 10 గర్ల్స్, ఎందుకంటే టోటలు ఇక్కడ నుంచి స్టార్టింగ్ నుంచి 16 మంది, బిందు తర్వాత 16 మంది, బిందు కన్నా ముందు 16 మంది. బిందు నుంచి ఆశ ఆరో పొజిషన్ ఉంది కాబట్టి సో మనకు ఆశా కన్నా ముందు 10 మంది ఉంటారు. ఆశా కన్నా ముందు 10 మంది అన్నప్పుడు ఆశా పొజిషన్ వచ్చేసి 11th ప్లేస్ అవుతుంది. సో 11th ప్లేస్ అన్నమాట. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. వాట్ షుడ్ బి ద మినిమం నెంబర్ ఆఫ్ గర్ల్స్ ఇన్ ద లైన్ అని అడగడం జరిగింది. ఆ వరుసలో మినిమం ఎంతమంది ఉన్నారనేది ప్రశ్న. సో ఆల్రెడీగా మీకు అక్కడ చెప్పడం జరిగింది. సో బిందు తర్వాత 16 మెంబర్స్, బిందు కన్నా ముందు 16 మెంబర్స్. సో టోటల్ 33 మెంబర్స్ ఉన్నారు. సో ఆన్సర్ ఈజ్ 33. రైట్, నెక్స్ట్ క్వశ్చన్, వాట్ ఈజ్ బిందుస్ పొజిషన్ ఇన్ ఎ లైన్ అని అడగడం జరిగింది. సో ఇక్కడ మనకు ఆ వరుసలో బిందు యొక్క పొజిషన్ ఏంటి అనేది. సో క్లియర్గా మనకు చూడండి. సో బిందు మిడిల్ ఉంది. బిందు తర్వాత మనకు 16 మంది ఉన్నారు. బిందు కన్నా ముందు 16 మంది ఉన్నారు. అప్పుడు మనకు బిందు యొక్క పొజిషన్, సో ఎటువైపు నుంచి ఇక్కడ చూసినా 17th పొజిషన్. సో ఇటువైపు నుంచి చూసినా మనకు 17th పొజిషన్. ఎటువైపు నుంచి చూసినా కూడా లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్ నుంచి, ఎందుకంటే మిడిల్ ఉంది కాబట్టి
లెఫ్ట్ సైడ్ నుంచి 17వ స్థానంలో ఉంటుంది, రైట్ సైడ్ నుంచి మనకు 17వ స్థానంలో ఉంటుంది. సో ఆన్సర్ 17th పొజిషన్ అన్నమాట. రైట్, 17th ఉండే ఆప్షన్ మనకు డి కాబట్టి డి ఆన్సర్. ఈ విధంగా సో ఒకే కాన్సెప్ట్ మీద, సేమ్ కాన్సెప్ట్ మీద త్రీ క్వశ్చన్స్ మనకు అడగడం జరిగింది. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ మనకు ట్రిగ్నామెట్రీ అనే చాప్టర్, త్రికోణమితి అనే చాప్టర్కి సంబంధించి అడగడం జరిగింది. సో ఇందులో మనకు సైన్ టీటా ఈజ్ ఈక్వల్ టు, ఇక్కడ ఈ ఖాళీలో మనం కనుక్కోవాలి, ఇన్ టు కాస్ టీటా అని అడిగాడు. సో దీన్ని మనము చాలా సింపుల్గా చేయవచ్చు. సో ఈ కాస్ టీటాను మనము లెఫ్ట్ సైడ్ తీసుకొస్తే అయిపోతుంది, అంటే సైన్ ఏ బై కాస్ ఏ ఈజ్ ఈక్వల్ టు, సో మనకు ఆన్సర్ సైన్ ఏ బై కాస్ ఏ ఈజ్ నథింగ్ బట్ ట్యాన్ ఏ. సో ట్యాన్ ఏ ఆన్సర్ అవుతుంది. సో ట్యాన్ ఏ అనమాట, ఇది మనకు తెలిసి ఉండాలి. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో అజర్ కెన్ కంప్లీట్ ఏ జర్నీ ఇన్ 10 అవర్స్. హీ ట్రావెల్ ద ఫస్ట్ హాఫ్ ఆఫ్ ద జర్నీ అట్ ది స్పీడ్ ఆఫ్ 21 కిలోమీటర్ ఫర్ అవర్ అండ్ ద బ్యాలెన్స్ అట్ 24 km/h. ఫైండ్ ద టోటల్ డిస్టెన్స్ ఎన్ని కిలోమీటర్ అని అడగడం జరిగింది. సో దీన్ని మనము చాలా సింపుల్గా చేయవచ్చు. సో లెట్ ఇట్ బి వన్ స్పీడ్ ఈజ్ ఈక్వల్ టు మనకు 21 కిలోమీటర్ ఫర్ అవర్. సో అలానే వై ఈజ్ ఈక్వల్ టు 24 కిలోమీటర్ ఫర్ అవర్. సో టైం ఎంత తీసుకున్నాడు మనకు, 10 అవర్స్ తీసుకున్నాడు. అజర్ వచ్చేసి మొత్తం ప్రయాణంలో సగం దూరంను 21 km/h వేగంతోనూ, మిగిలిన సగం దూరంను 24 km/h వేగంతో ప్రయాణించాడు. అతని ప్రయాణానికి పట్టిన మొత్తం కాలం 10 గంటలు అయితే అతను ప్రయాణించిన దూరం ఎంత? జనరల్ ఫార్ములా డిస్టెన్స్ ఈజ్ ఈక్వల్ టు స్పీడ్ ఇంటూ టైం. అయితే ఇక్కడ మనకు, సో ఇక్కడ ఒకసారి అబ్జర్వ్ చేస్తే డిస్టెన్స్ ఈజ్ కాన్స్టెంట్. సో డిస్టెన్స్ కాన్స్టెంట్ అంటే ఫస్ట్ హాఫ్ సెకండ్ హాఫ్ మొత్తం దూరాన్ని రెండు సమాన దూరాలుగా చేసుకున్నాడు కాబట్టి డిస్టెన్స్ కాన్స్టెంట్. డిస్టెన్స్ కాన్స్టెంట్ అన్నప్పుడు సో మనకు యావరేజ్ స్పీడ్, సో యావరేజ్ స్పీడ్ ఫార్ములా వచ్చేసి 2xy/x + y km/h అవుతుందన్నమాట. ఇది ఫార్ములా. మరి ఇందులో సబ్స్టిట్యూట్ చేస్తే సో 2 × x మీన్స్ 21 × 24 బై, సో 21 + 24 యాడ్ చేస్తే 45 అవుతుంది, ఇంటూ 10 అవర్స్, సో కిలోమీటర్స్. క్యాన్సిలేషన్ చేస్తే సో 5 2s 5 9s 3 3s 3 7s again 3 1s 3 8 0. సో 8 × 7 56 × 2 × 2 అవుతుంది, అంటే సో 56 × 2 × 2. సో 56 × 2 వచ్చేసి మనకు 112 అవుతుంది, ఇంటూ 2 చేస్తే మనకు 224 కిలోమీటర్స్ అవుతుంది. 224 కిలోమీటర్స్ మనకు ఆన్సర్ అవుతుంది అన్నమాట. సో 224 కిలోమీటర్స్ సి ఉండే ఆప్షను థర్డ్ వన్. సో ఈ విధంగా చేయవచ్చు. యావరేజ్ స్పీడ్ కాన్సెప్ట్ మీద మనకు ప్రశ్న అడగడం జరిగింది. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో నెక్స్ట్ క్వశ్చన్ ఒకసారి అబ్జర్వ్ చేస్తే స్మిత కెన్ ఫినిష్ ఏ వర్క్ ఇన్ 12 డేస్ అండ్ శ్యామ్ కెన్ ఫినిష్ ద సేమ్ వర్క్ ఇన్ 9 డేస్. ఆఫ్టర్ వర్కింగ్ టుగెదర్ ఫర్ 4 డేస్ దే బోత్ లీవ్ ద జాబ్. వాట్ ఈస్ ద ఫ్రాక్షన్ ఆఫ్ అన్ఫినిష్డ్ వర్క్ అని చెప్పాడు. సో ఇక్కడ మనకు స్మిత ఒక పనిని 12 రోజులలో చేయను. సో అలాగే మనకు శ్యామ్ అదే పనిని 9 రోజుల్లో పూర్తి చేస్తారు. వారిద్దరూ కలిసి 4 రోజులు చేసిన తర్వాత పని మానేస్తే మిగిలిన పని భాగం ఎంత అనేది క్వశ్చన్ అన్నమాట. రైట్, సో దీన్ని 2-3 విధాలుగా చేయొచ్చు. సో ఇక్కడ మనకు పేపర్ అనాలిసిస్ కాబట్టి క్లాస్లో అయితే అన్ని మెథడ్స్ మనము డిస్కస్ చేయొచ్చు. సో ఇక్కడ మనము ఒక 2 మెథడ్స్ ఎలా చేయాలని తెలుసుకుందాం. సో ఇప్పుడు మనకు స్మిత 1 డేలో వర్క్ చూద్దాం. స్మితలో 1 డేలో 1/12 పార్ట్ చేస్తుంది. అలానే శ్యామ్ వచ్చేసి 1 డేలో చేసే వర్క్ 1/9 అవుతుంది. రైట్, సో వీరిద్దరు కలిసి 4 డేస్ చేశారు కాబట్టి 4 × 4 డేస్ రిమైనింగ్ వర్క్ అన్నారు కాబట్టి సో 1 మైనస్. సో ఇది మనకు ప్రాసెస్ రిమైనింగ్ వర్క్. రిమైనింగ్
రైట్ దీన్ని సింప్లిఫై చేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది సో 1 మైనస్ 4 అలానే రాద్దాం సో ఎల్సిఎం 12 9 కి ఎల్సిఎం 36 అవుతుంది 12 తో 3 టైమ్స్ 9 తో 4 టైమ్స్ పోతుంది సో 4 వన్స్ 4 నైన్స్ దట్ ఈజ్ ఈక్వల్ టు 1 మైనస్ 7 బై 9 సో 9 ఇంటూ 1 9 మైనస్ 7 2 బై 9 పార్ట్ సో రిమైనింగ్ వర్క్ వచ్చేసి మనకు 2 బై 9 పార్ట్ అనేది అవుతుంది ఇలా చేయవచ్చు రైట్ సో దీన్ని మనము షార్ట్ కట్ లో కూడా చేయొచ్చు సో షార్ట్ కట్ లో ఎలా చేయాలంటే సో టోటల్ వర్క్ మనము సో ఎల్సిఎం ఆఫ్ 12, 9 ఈజ్ ఈక్వల్ టు 36 యూనిట్స్ గా తీసుకుందాం టోటల్ వర్క్ 36 యూనిట్స్ ఇందులో మనకు స్మిత వండేలో స్మిత వచ్చేసి వండేల అన్నప్పుడు 36 బై 12 అన్నప్పుడు 3 యూనిట్స్ పర్ డే చేస్తుంది 3 యూనిట్స్ పర్ డే సో మనకు ఒక రోజులో 3 యూనిట్స్ పర్ డే అలానే షామ్ తీసుకుంటే 36 బై 9 చేస్తే 4 యూనిట్స్ పర్ డే అవుతుంది సో వీళ్ళిద్దరు మనకు యాడ్ చేస్తే 7 యూనిట్స్ పర్ డే అవుతుంది అంటే వీళ్ళు 4 డేస్ చేశారు కాబట్టి సో 4 డేస్ లో 4 డేస్ 4 ఇంటూ 7 చేస్తే మనకు 28 యూనిట్స్ అవుతుంది 28 యూనిట్స్ 4 ఇంటూ 7 చేస్తే 28 యూనిట్స్ సో 36 మైనస్ 28 చేస్తే 8 యూనిట్స్ అవుతుంది సో ఈ 8 యూనిట్స్ రిమైనింగ్ పార్ట్ అంటే సో 8 అవుట్ ఆఫ్ మనకు మిగిలిన భాగం ఏమంటే 8 అవుట్ ఆఫ్ 36 సో మనం 4 తో క్యాన్సిల్ చేస్తే 4 2స్ 4 9స్ 2 బై 9 అవుతుంది సో ఇలా కూడా మనము చేయవచ్చు అన్నమాట రైట్ నెక్స్ట్ క్వశ్చన్ చూద్దాం సో ఇక్కడ చూడండి ఏ పాయింట్స్ టు బి అండ్ సే టు లేడీ సి సో హిజ్ మదర్ ఈజ్ ద ఓన్లీ డాటర్ ఆఫ్ యువర్ ఫాదర్ ఇఫ్ సో హౌ ఈజ్ సి రిలేటెడ్ టు బి అని చెప్పాడు సో ఏ పాయింట్స్ టు బి సో ఏ పాయింట్స్ టు బి అండ్ సేస్ టు సి అండ్ సేస్ టు లేడీ సి సి వచ్చేసి మనకు ఫిమేల్ సో ఏం చెప్పారంటే హిజ్ మదర్ సో అంటే బి యొక్క మదర్ సో హిజ్ మదర్ బి యొక్క మదర్ హిజ్ మదర్ ఈజ్ ద ఓన్లీ డాటర్ ఆఫ్ యువర్ ఫాదర్ సో అంటే సి యొక్క ఫాదర్కు ఓన్లీ డాటర్ అంట సి యొక్క ఫాదర్కు ఓన్లీ డాటర్ బి యొక్క మదర్ అంటే అప్పుడు సి ప్లేస్లో మనకు ఇక్కడ మదర్ ప్లేస్లో సి ఉంటుంది అంటే సో బి యొక్క మదరు సి అవుతుంది కాబట్టి అప్పుడు మనకు క్వశ్చన్ ఏంటంటే సో హౌ ఈజ్ సి రిలేటెడ్ టు బి సో హౌ ఈజ్ సి రిలేటెడ్ టు బి అంటే సో అక్కడ మనకు సి మదర్ అవుతుంది సో మనకు ఆన్సర్ మదర్ రైట్ ఇలా సింపుల్గా అంటే అక్కడ మదర్ ప్లేస్లో సి అన్నమాట రైట్ నెక్స్ట్ క్వశ్చన్ చూద్దాం సో నెక్స్ట్ వన్ ఎల్సిఎం మీద మనకు ప్రశ్న అడగడం జరిగింది సో ఇక్కడ చూడండి ఇఫ్ ఎక్స్ ఈజ్ ఏ ప్రైమ్ నంబర్ ఎక్స్ ఈజ్ ఏ ప్రైమ్ నంబర్ ఎక్స్ ఈజ్ ప్రైమ్ నంబర్ అని ఇచ్చాడు ప్రధాన సంఖ్య ఎక్స్ ప్రధాన సంఖ్య ఎక్స్ అనేది మనకు ప్రధాన సంఖ్య అని ఇవ్వడం జరిగింది ఎల్సిఎం ఆఫ్ ఎక్స్ అండ్ ఇట్స్ సక్సెసివ్ నంబర్ వుడ్ బి సో ఎక్స్ ఎక్స్ ప్లస్ 1 సో ఈ రెండులో మనకు కాసాగు అంటే నెక్స్ట్ నెంబర్ సక్సెసివ్ నెంబర్ అంటే నెక్స్ట్ నెంబర్ ఎల్సిఎం మనం కనుక్కోవాలి సో ఒకసారి మనం అబ్జర్వ్ చేస్తే సో ఎక్స్ అనేది మనకు ప్రైమ్ నెంబర్ తీసుకున్నప్పుడు సో ఎక్స్ అనేది ప్రైమ్ నెంబర్ తీసుకున్నప్పుడు సో ఆ ప్రైమ్ నెంబర్కి నెక్స్ట్ 1 యాడ్ చేస్తే సో 1 యాడ్ చేస్తే మనకు ప్రైమ్ నెంబర్ కావచ్చు లేదా కాంపోజిట్ కావచ్చు సో ఎక్స్ ప్లస్ 1 ప్రైమ్ ఆర్ కాంపోజిట్ కావచ్చు అంటే ప్రధాన సంఖ్య కావచ్చు లేదా సంయుక్త సంఖ్య కావచ్చు ఫర్ ఎగ్జాంపుల్ ఎక్స్ 2 అనుకోండి ఎక్స్ ప్లస్ 1 3 అవుతుంది సో అంటే ఇక్కడ మనకు 2 3
కాంజుగేటివ్ నంబర్స్ ప్రైమ్ నంబర్స్ అవుతాయి. లేదు ఎక్స్ 23 అనుకోండి, ఎక్స్ ప్లస్ 1 24 అవుతుంది. ఎక్స్ ప్లస్ 24 అనేది కాంపోజిట్ నంబర్. సో అప్పుడు మనకు ఎక్స్ అండ్ ఎక్స్ ప్లస్ 1 ఏమవుతాయంటే కో ప్రైమ్స్ అవుతాయి. కో ప్రైమ్స్ వీటినే మనము సాపేక్ష ప్రధాన సంఖ్యలు అంటాం. సో కో ప్రైమ్స్ అంటే మనకు వీటి కామన్ ఫ్యాక్టర్ 1 అవుతుంది అన్నమాట. వాటి ఎల్సిఎం వచ్చేసి మనకు వాటి ప్రోడక్ట్, దేర్ ప్రోడక్ట్ అవుతుంది. సో దేర్ ప్రోడక్ట్ అంటే మనకు అప్పుడు ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ 1 ఆన్సర్ అవుతుంది అనమాట. సో ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ 1 అనేది మనకు ఆన్సర్. సా రెండు సంఖ్యలకు ఉమ్మడి కారణాంకం 1 అయితే వాటిని సాపేక్ష ప్రధాన సంఖ్యలు అంటారు. ఇఫ్ కామన్ ఫ్యాక్టర్ ఆఫ్ టూ నంబర్స్ ఈజ్ 1, దే ఆర్ కాల్డ్ కో ప్రైమ్స్. ద ఎల్సిఎం ఆఫ్ కో ప్రైమ్స్ ఈజ్ దేర్ ప్రోడక్ట్. ద హెచ్సి ఆఫ్ కో ప్రైమ్స్ ఈజ్ 1. అది మీరు గుర్తుంచుకోవాలా. రెండు సాపేక్ష ప్రధాన సంఖ్యల కసాగు వాటి లబ్ధం అవుతుంది. గసాబ అన్నప్పుడు 1 అవుతుంది అనమాట. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. సింప్లిఫికేషన్ బేస్ చేసుకొని ప్రశ్న అడగడం జరిగింది. మరి ఒకసారి మనకు ప్రశ్న చూద్దాం. సో చూడండి, ఇక్కడ 0.0112 మైనస్ 0.0012 అన్నాడు. అంటే ఫస్ట్ మనకు బ్రాకెట్లో సింప్లిఫై చేయాలి, నెక్స్ట్ ఆఫ్. అప్పుడు మనకు డిఫరెన్స్ తీసుకుంటే సో 2 మైనస్ 2, సో 0 అవుతుంది. సో 1 మైనస్ 1 మైనస్ 1 ఆల్సో 0. అగైన్ 1 మైనస్ 0 1 మైనస్ 0 మీన్స్ 1 అవుతుంది. సో 0 మైనస్ 0 0 అవుతుంది, 0.0. సో ఆఫ్ అంటే మనకు ఇంటూ 0.14 ప్లస్ 0.25 ఇంటూ 0.2 సపాన్ 0.02 ఇంటూ 0.01. రైట్, సో దట్ ఈజ్ ఈక్వల్ టు, సో మనకు ఈ రెండు మల్టిప్లై చేస్తే, సో ఇక్కడ 2 జీరోస్ మనకు అవసరం లేదు. సో 1 ఇంటూ డెసిమల్ తీసేసిన తర్వాత 1 ఇంటూ 14 14 అవుతుంది. సో ఇక్కడ 2 ప్లేసెస్, ఇక్కడ డెసిమల్ తర్వాత 2 ప్లేసెస్, టోటల్ 4 ప్లేసెస్ కాబట్టి సో వి గెట్ 0.0014 అవుతుంది. ప్లస్ 25 వితౌట్ డెసిమల్ 25 ఇంటూ 2 50 అవుతుంది. సో 50. సో ఇక్కడ 2 ప్లేసెస్, ఇక్కడ 1 ప్లేస్, టోటల్ 3 ప్లేసెస్. సో వి గెట్ 0.050. సో డివైడెడ్ బై, సో వితౌట్ డెసిమల్ 2 ఇంటూ 1 2 అవుతుంది. టోటల్ 4 ప్లేసెస్ కాబట్టి మనకు సో ఈ విధంగా రాసుకోవచ్చు. నెక్స్ట్ యాడ్ చేసేద్దాం. సో యాడ్ చేయనప్పుడు ఇక్కడ మనకు 4 ప్లేసెస్ కాబట్టి ఇక్కడ ఇంకొక 0 తీసుకున్న ప్రాబ్లం లేదు. సో ఇప్పుడు చూడండి, సో 4 ప్లస్ 0 4, సో 1 ప్లస్ 0 1 అవుతుంది. అగైన్ 0 ప్లస్ 5 0 ప్లస్ 5 5, సో 0.0. సో డివైడెడ్ బై 0.0002 అవుతుంది. సో ఇక్కడ 4 ప్లేసెస్ న్యూమరేటర్ డినామినేటర్లో 4 ప్లేసెస్ ఉన్నాయి కాబట్టి 5 1 4 బై 2 చేయొచ్చు. సో వి గెట్ 2 2s 2 5s 2 7s, 257 ఈజ్ ద ఆన్సర్. సో ఇలా సింపుల్గా చేయవచ్చు అన్నమాట. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇఫ్ ట్రయాంగిల్ సర్కిల్ ఈజ్ ఈక్వల్ టు 52, మీన్స్ ట్రయాంగిల్ ఈజ్ ఈక్వల్ టు 5, సర్కిల్ సింబల్ 2 అని ఇవ్వడం జరిగింది. నెక్స్ట్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 4, హ్యాష్ ఈజ్ ఈక్వల్ టు 3 ఇచ్చాడు. క్వశ్చన్ ఏంటంటే మనకు హ్యాష్ ట్రయాంగిల్ స్క్వేర్. సో హ్యాష్ మీన్స్ 3, ట్రయాంగిల్ మీన్స్ 5, సో స్క్వేర్ మీన్స్ 4. సో 354. సో 354 ఆన్సర్. సింపుల్ క్వశ్చన్, జస్ట్ మనకు అక్కడ ఏమేమి ఈ సింబల్స్కి ఏ డిజిట్స్ కోడ్ చేశారో చూసుకొని దాని ప్రకారం రాస్తే సరిపోతుంది అనమాట. రైట్, నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో నెక్స్ట్ క్వశ్చన్ ఏంటంటే, 1/4 ఆఫ్ ది వాల్ ఈజ్ పెయింటెడ్ బ్లూ, హాఫ్ ఆఫ్ ది వాల్ ఈజ్ పెయింటెడ్ ఎల్లో, అండ్ రిమైనింగ్ 3 మీటర్స్ ఈజ్ పెయింటెడ్ వైట్. సో వాట్ ఈస్ ద లెంత్ ఆఫ్ ది వాల్ అని అడగడం జరిగింది. సో ఇక్కడ మనకు గోడ పొడవులో 1/4 వంతు, సో 1/4 వాల్ వచ్చేసి మనకు బ్లూ కలర్లో వేయడం జరిగింది.
అలానే హాఫ్ ఆఫ్ ది లెంత్ వచ్చేసి మనకు yellow కలర్ సో yellow కలర్ వాడడం జరిగింది సో రిమైనింగ్ అన్నప్పుడు 1 మైనస్ ఆఫ్ రిమైనింగ్ 3 మీటర్స్ వచ్చేసి వైట్ అని ఇవ్వడం జరిగింది రైట్ వాట్ ఇస్ ద లెంత్ ఆఫ్ ది వాల్ సో లెంత్ ఆఫ్ ది వాల్ అన్నప్పుడు మనకు లెంత్ వచ్చేసి x మీటర్స్ అనుకుందాం సో అప్పుడు ఇచ్చిన ఫ్రాక్షన్ సో మనకు x లో పార్ట్ x వాల్యూ ఫైండ్ అవుట్ చేస్తే అయిపోతుంది సో ఇందులో మనకు సో భాగాలు ఏవైతే ఉన్నాయో పార్ట్స్ యాడ్ చేసి 1 లో సబ్ట్రాక్ట్ చేస్తున్నాం సో 1 మైనస్ సో 1/4 1/4 ఇస్ నథింగ్ బట్ హాఫ్ ఆఫ్ ది 1/2 సో మీన్స్ వి గెట్ 3/4 1/4 ప్లస్ 1/4 ప్లస్ 1/4 సో ఇంటూ x ఇస్ ఈక్వల్ టు 3 మీటర్స్ సో వాట్ యు గెట్ సో 1/4 x ఇస్ ఈక్వల్ టు 3 మీటర్స్ సో 4 ఇంటూ 3 x ఇస్ ఈక్వల్ టు 12 మీటర్స్ వస్తుంది సో 12 మీటర్స్ మనకు ఆన్సర్ అన్నమాట సో ఇలా సింపుల్ గా చేయవచ్చు రైట్ నెక్స్ట్ క్వశ్చన్ చూద్దాం ఇన్ సర్టెన్ కోడ్ లాంగ్వేజ్ సో నార్త్ సో నార్త్ ఇస్ ఈక్వల్ టు వెస్ట్ అని ఇవ్వడం జరిగింది సో అలానే సౌత్ ఇస్ ఈక్వల్ టు ఈస్ట్ అని ఇవ్వడం జరిగింది సో మరి ఈస్ట్ ఇస్ ఈక్వల్ టు నార్త్ ఇవ్వడం జరిగింది సో విచ్ డైరెక్షన్ డస్ ద సన్ రైజ్ అన్నాడు సో సన్ రైజెస్ ఇన్ ద ఈస్ట్ సన్ రైజెస్ సో ఇన్ ద ఈస్ట్ सो वाट इज कोड ईस्ट कोड ईस्ट की मन कोडने इच्छा कंडीशन चूस्ते ईस्ट कॉल्ड नार्थ सो नार्थ आंसर नार्थ सो आंसर इज नार्थ नार्थ इकड़ सी राइट सिंपल क्वेश्चन राइट नेक्स्ट क्वेश्चन चूद्दाम गीता वेट इज गीता वेट సో మనకు గీతా వెయిట్ ఈజ్ ఈక్వల్ టు 11.235 కిలోగ్రామ్స్ ఇచ్చాడు హర్ సిస్టర్ వెయిట్ ఈజ్ 1.4 టైమ్స్ హర్ వెయిట్ సో ఫైండ్ ద కంబైన్డ్ వెయిట్ అన్నాడు సో హర్ సిస్టర్ వెయిట్ 1.4 టైమ్స్ అని చెప్పాడు రైట్ సో ఇక్కడ మనకు సో 11.235 ప్లస్ 1.4 టైమ్స్ ఇంటూ 11.235 సో ఇక్కడ గీత వెయిట్ హర్ సిస్టర్ వెయిట్ సో కంబైన్ వెయిట్ అన్నప్పుడు ఇది చేయాలి సో ఒకసారి మనము అబ్జర్వ్ చేస్తే ఇక్కడ క్లియర్గా సో 11.235 కామన్ తీస్తే మనకు సో 2.4 అవుతుంది 2.4 ఇంటూ 11.235 అవుతుంది సో మరి ఇక్కడ ఒకసారి మనము అబ్జర్వ్ చేస్తే 2.4 ఇంటూ 11.235 24తో మనం మల్టిప్లై చేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది 24 ఇంటూ వితౌట్ డెసిమల్ 24 ఇంటూ 5 120 అవుతుంది సో 0 12 రిమైండర్ 24 ఇంటూ 3 72 72 ప్లస్ 12 84 8 రిమైండర్ సో 24 ఇంటూ 2 48 ప్లస్ 8 56 5 రిమైండర్ 24 ఇంటూ 1 24 ప్లస్ 5 29 2 రిమైండర్ అగైన్ 24 ప్లస్ 2 26 ఇక్కడ 3 డెసిమల్ ప్లేసెస్ ఇక్కడ 1 టోటల్ 4 సో 1 2 3 4 ప్లేసెస్ సో మనకు 26.964 అవుతుంది सो 26.964 सी राइट सो इला चेयचु इकड़ मन को क्लियर डायरेक्ट चूँ 1.4 टाइम्स टोटल अन्नप्पुडु 1 टाइम टोटल 2.4 टाइम्स कनुकुंटे मन को सरिपोतुंदन्नमाट राइट नेक्स्ट क्वेश्चन चूद्दाम इकड़ नेक्स्ट क्वेश्चन चूँ सीता टोल्ड हर फ्रेंड गीता I am leaving today and will reach Mumbai tomorrow for my exams starting the day after tomorrow which is Friday
सो वाट डे ईज टुमारो इन दिस कन्वर्शन अना सो इक मन को सीता स्पीकर वाल फ्रेंड गीता की चपता सो आई एम लीविंग टुडे सो आई एम लीविंग टुडे लीविंग टुडे एंड विल रीच मुंबई टुमारो एंड विल रीच मुंबई टुमारो सो मुंबई टुमारो एग्जाम रायडानिकी वेल्तुंदी स्टार्टिंग द डे आफ्टर टुमारो सो डे आफ्टर टुमारो सो डे आफ्टर टुमारो डे आफ्टर टुमारो विच इज फ्राइडे अनि चेप्पिंदी सो इक्कड मनकु फ्राइडे अनि चेप्पिंदी अयिते क्वेश्चन व्हाट डे इज टुमारो इन दिस कन्वर्शन सो सिंपल क्वेश्चन थर्सडे अवुतुंदी थर्सडे सो इक मन को सीता वाल फ्रेंड गीता चपिंदी सो नीन मुंबई बैलदेरतना रेप मुंबई की चेरकटा सो ना एग्जाम डे आफ्टर टुमारो अंटे एल्लुंडी फ्राइडे अयिते सो मरी टुमारो ये वारम अवुतुंदनेदी क्वेश्चन सो थर्सडे अवुतुंदन्नमाट सिंपल चाला सिंपल क्वेश्चन राइट थर्सडे आंसर मन को इच्चिन ऑप्शंस लो थर्सडे सो बी राइट नेक्स्ट क्वेश्चन चूद्दाम नेक्स्ट वन मन को क्वारलेटर मीद वेयडम जरिगिंदी इफ द एंगल्स ऑफ ए क्वारलेटर आर इन द रेशियो 3:5:9:13 फाइंड द लार्जेस्ट एंगल अन्नाडु मन क्वारलेटर तीसुकुन्नप्पुडु क्वारलेटर मीन्स विच हैज ए सिंपल क्लोज्ड फिगर इज फॉर्म्ड बाय फोर लाइन सेगमेंट्स सो चतुर्भुजంలో నాలుగు కోణాలు మొత్తము మనకు 360 డిగ్రీలు ఉంటుందనేది మనకు తెలియాలి సో యాంగిల్ ఏ ప్లస్ యాంగిల్ బి ప్లస్ యాంగిల్ సి ప్లస్ యాంగిల్ డి ఈజ్ ఈక్వల్ టు 360 డిగ్రీస్ రైట్ ఇక్కడ రేషియో ఇచ్చాడు సో లార్జెస్ట్ యాంగిల్ అన్నప్పుడు రేషియోలో మనకు 13 ఈక్వల్ పార్ట్స్ సో లార్జెస్ట్ టు గెట్ లార్జెస్ట్ యాంగిల్ 13 అవుట్ ఆఫ్ సమ్ ఆఫ్ ది రేషియో सम आफ दि रेशो अन्नप्पुडु सो 3+5 8 17 17 प्लस 13 30 अवुतुंदि सो इंटू मनकु 360 डिग्री चेयाली सो मनकु 30 तो गान चेस्ते 12 टाइम्स सो दट इज इक्वल टू 13 इंटू 12 चेस्ते सो 156 डिग्री आंसर सो 156 इज आंसर अन्नमाट राइट सो इक्कड मनकु चतुर्भुज में नाग को मत 360 डिग्रील विषय कौली तरह रेशियो कॉन्सेप्ट अप्लाई चेयल नेक्स्ट क्वेश्चन चूदा सो इफ द कॉस्ट प्राइस ऑफ 5 कार्स इज इक्वल टू द सेलिंग प्राइस ऑफ 4 कार्स फाइंड द पर्सेंटेज ऑफ प्रॉफिट आर लॉस अना इक मन को सिंपल चेयचु सो मन को सीपी ऑफ 5 कार्स इज ईक्वल टू एसपी ऑफ 4 कार्स अन्नाडु सो इकड़ मन को सिंपल गा सो सीपी ऑफ 5 कार्स इज ईक्वल टू एसपी ऑफ 4 कार्स सो रिमेंबर दिस वन सो सी माइनस एस बाय एस इनटू 100% सो हियर सी इज नथिंग बट सो एनी कार्लु कोन्नाम अनेदि सी सूचिस्तुंदि सो मन को एस अने अमीना कर्ल संख्यचे इपू 5 - 4 डिवाइडेड बाय 4 इंटू 100% चयचु सो दट इज ईक्वल टू 1/4 इंटू 100% दट इज ईक्वल टू 25% सो इला चयचु लेदा जनरल मन को सो लेट कास्ट प्राइस ऑफ 1 कार इज इक्वल टू 1 रुपी अनुकोनी कास्ट प्राइस ऑफ 5 कार्स 5 रुपीस अवुतुंदी देन सेलिंग प्राइस ऑफ 4 कार्स 5 रुपीस अवुतुंदी सो दानिंची प्रॉफिट पर्सेंटेज कनुकोवच्चु अला कूडा चेयवच्चु लेदा इला सिंपल शॉर्टकट लो चेयवच्चु इंपॉर्टेंट मॉडल राइट नेक्स्ट क्वेश्चन चूद्दाम सो ए कनिष्ठ संख्यनु मनकु 15 యొక్క వర్గానికి सो 14 యొక్క వర్గానికి కలిపితే सो वाटि मोत्तमु पर्फेक्ट स्क्वेर परिपूर्ण वर्गम पर्फेक्ट स्क्वेर अवुतुंदनेदि क्वेश्चन सो मनकु तेलुसु 15 स्क्वेर वच्चेसि 225 अनि सो 14 स्क्वेर वच्चेसि मनकु
196. సో మనము యాడ్ చేస్తే మనకు వచ్చే నంబర్ వచ్చేసి 421 అవుతుంది. సో 421 తర్వాత నెక్స్ట్ పర్ఫెక్ట్ స్క్వేర్ 441. సో మనకు జస్ట్ 20 కలిపితే సరిపోతుంది. సో 20 అనేది మనకు ఆన్సర్. సో బి రైట్. నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో ఈ ఇస్ రిలేటెడ్ టు బిహెచ్ ఇన్ ద సేమ్ వే ఎన్ ఈజ్ రిలేటెడ్ టు అన్నాడు. సో ఇక్కడ మనకు ఈజ్ రిలేటెడ్ టు బిహెచ్ అంటే బి హెచ్ ఈ. సో బి ఈజ్ 2, ఈజ్ 5, హెచ్ ఈజ్ 8. సో ప్లస్ 3 ప్లస్ 3. సో దిస్ ఈజ్ ద మిడిల్ వన్. నెక్స్ట్ ఎన్ ఈజ్ రిలేటెడ్ టు ఎన్ ప్లస్ 3, ఎన్ ఈజ్ 14 ప్లస్ 3 మీన్స్ వీ గెట్ 17, దట్ ఈజ్ క్యూ. సో ఇక్కడ మనకు ప్లస్ 3, సో వాట్ యు గెట్? 14 మైనస్ 3 చేస్తే మనకు 11. సో 11 ఈజ్ కే. సో దిస్ ఈజ్ 11. 11 ప్లస్ 3 ఈజ్ 14, 14 ప్లస్ 3 ఈజ్ 7. సో ఈ విధంగా మనం చేయొచ్చు కేఎన్ క్యూ. సో అంటే కే క్యూ. సో కే క్యూ ఈజ్ ఆన్సర్. సింపుల్ క్వశ్చన్ రైట్. నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఫైండ్ ద మీన్ ఆఫ్ ది ఫస్ట్ 6 ప్రైమ్ నెంబర్స్ అని అడగడం జరిగింది. సో మొదటి 6 ప్రధాన సంఖ్యల సగటు ఎంత? సో మొదటి 6 ప్రధాన సంఖ్యలు 2, 3, 5, 7, 11, 13. సో డివైడెడ్ బై 6. సో యాడ్ చేస్తే 2 ప్లస్ 3 5, 5 ప్లస్ 5 10, 10 ప్లస్ 7 17, 28 ప్లస్ 13 41. సో 41 బై 6. సో 41 బై 6 మనకు సి రైట్. సో ఇలా సింపుల్ బేసిక్ క్వశ్చన్ రైట్. నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో ఇఫ్ ద పెరిమీటర్ ఆఫ్ ఏ రెక్టాంగిల్ ఈజ్ 28 సెంటీమీటర్స్, సో లెంత్ ఈజ్ 5/2 టైమ్స్ ఇట్స్ బ్రెడ్త్, ఫైండ్ ద లెంత్ అండ్ బ్రెడ్త్ ఆఫ్ ది రెక్టాంగిల్. సో ఒక దీర్ఘచతురస్రం యొక్క చుట్టుకొలత, సో పెరిమీటర్ వచ్చేసి మనకు 28 సెంటీమీటర్స్ ఇచ్చాడు. సో దాని యొక్క పొడవు వెడల్పుకు 5/2 టైమ్స్ అని ఇవ్వడం జరిగింది. పొడవు వెడల్పులు కనుక్కోవాలి. సో ఇక్కడ పెరిమీటర్ మీన్స్ 2 × L+B ఫార్ములా ఈజ్ ఈక్వల్ టు 28. సో ఇక్కడ బి లెఫ్ట్ సైడ్ తీసుకొస్తే L:B ఈజ్ ఈక్వల్ టు 5:2 అవుతుంది. సో ఇక్కడ L+B 2తో గాని చేస్తే మనకు 14 సెంటీమీటర్స్, 2తో మనము 2 వన్స్, 14 టైమ్స్ పోతుంది, 14 టైమ్స్. సో ఇక్కడ లెంత్ కావాలన్నప్పుడు రేషియోలో 5 భాగాలు ఉంది, 5 సమాన భాగాలు అవుట్ ఆఫ్ 7 × 14, 7 వన్స్ 2 టైమ్స్, సో 10 సెంటీమీటర్స్. సో బెర్త్ కావాలంటే 14 మైనస్ 10 చేస్తే 4 సెంటీమీటర్స్ వస్తుంది, ఎందుకంటే టోటల్ L+B 14 కాబట్టి. సో 10-4 ఆన్సర్. సో 10-4 వచ్చేసి మనకు బీలో ఇచ్చాడు. సో ఆప్షన్ 4 రైట్. నెక్స్ట్ క్వశ్చన్ చూద్దాం. ద సమ్ ఆఫ్ ది 2 డిజిట్స్ ఆఫ్ ఏ నంబర్ ఈజ్ 10. ఇఫ్ ద డిజిట్స్ ఆర్ ఇంటర్చేంజ్డ్ దెన్ ఇట్స్ వాల్యూ ఇంక్రీజ్డ్ బై 18, ఫైండ్ ద నంబర్ అన్నాడు. సో ఒక 2 అంకెల సంఖ్యలో అంకెల మొత్తం మనకు 15 ఇవ్వడం జరిగింది. సో ఆ సంఖ్యలోని అంకెలు తారుమారు చేస్తే దాని విలువ 18 ఇంక్రీజ్ అవుతుంది అన్నాడు. ఆ సంఖ్య ఏది? సో దీన్ని సింపుల్గా చేయొచ్చు. సమ్ ఆఫ్ ది డిజిట్స్ అన్నప్పుడు అన్నిటిలో కూడా మనకు ఫస్ట్ కండిషను 10 అవుతుంది. 4 ఆప్షన్స్లో కూడా చూస్తే, సో మరి ఫస్ట్ కండిషను 4 ఆప్షన్స్ మనకు సాటిస్ఫై చేసినట్లే. ఇప్పుడు సెకండ్ కండిషన్ ఏంటంటే మనకు ఆ డిజిట్స్ ఇంటర్చేంజ్ చేస్తే వాల్యూ 18 ఇంక్రీజ్ అవుతుంది అని చెప్పాడు. సో అంటే ఇంటర్చేంజ్ చేసిన తర్వాత మనకు సో ఇంక్రీజ్డ్ బై వాల్యూ ఈజ్ ఇంక్రీజ్డ్ బై 18 అని చెప్పేశాడు. మరి ఇంక్రీజ్ చేసిన తర్వాత పెద్ద వాల్యూ రావాలా, లేదా ఉన్న నంబర్కు మనకు 18 యాడ్ చేస్తే డిజిట్స్ ఇంక్రీజ్ కావాలి? సో అంటే మనకు సపోజ్ ఫస్ట్ ఆప్షనే మనకు 46 ఇచ్చాడు, ప్లస్ 18 చేస్తే 64 అవుతుంది. సో డిజిట్స్ ఇంటర్చేంజ్ అయినాయి రైట్. అంటే అప్పుడు 64. ఆప్షన్ బి తీసుకున్నప్పుడు 64కి 18 యాడ్ చేసి ఇంకా బిగ్ నెంబర్ వచ్చేస్తుంది. సో 82 అవుతుంది
సో రాంగ్. అలానే మనకు థర్డ్ వన్ 19 కి 18 యాడ్ చేస్తే 37 అవుతుంది. సో రాంగ్, డిజిట్స్ ఇంక్రీజ్ కావాలి. అంటే ఇక్కడ మనకు సో ఒక సంఖ్య యాడ్ చేసినప్పుడు 64 కి 18 యాడ్ చేసా అంటే 64 46 కాదు కదా, ఇంకా పెద్ద నెంబర్ వస్తుంది. సో ఇట్లా మనకు ఆప్షన్స్ నుంచి కూడా మనము చేయొచ్చు. 28 ప్లస్ 18, సో 46 రాంగ్. సో ఈ విధంగా మనము ఈజీగా చేయవచ్చు, ఆప్షన్స్ ద్వారా ఈజీగా చేయవచ్చు, రైట్. ఈరోజు మనము ఆర్ఆర్బి ఎన్డిపిసి ప్రీవియస్ పేపర్స్ అనాలిసిస్లో భాగంగా మనకు 2016 సో మార్చ్ 29న జరిగిన పేపర్ గురించి మనము డిస్కస్ చేయడం జరిగింది. సో పార్ట్ వన్లో క్వశ్చన్స్ మనము డిస్కస్ చేసాం. సో రిమైనింగ్ క్వశ్చన్స్ మనము పార్ట్ టూలో తెలుసుకుందాం. సో మరి ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేసుకోండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ వెరీ మచ్.